你真正足無路用的呢，上無凊彩共𪜶吐幾句啊！哼，按呢仔完全無要緊啦。嗯，彼是啥物看袂起人，講我的笑容。邱自在，這就是大人的自在，足厲害。拄才閣感覺伊囡仔屁，是我誤會啊！你其實真捌代誌呢，我對你改變看法啦。我真捌代誌。啊！好，莫佇遐臭屁啊！你這个敗女，敗女！那邊少爺，請較注意你的用詞咧。按怎啦？伊有影是生做比我較歹，毋過嘛毋免講遮歹聽。莫囉嗦！恁幾个愛我講幾擺才聽有？開學頭一工就想欲予人電死無？可惡！敢予本少爺佇這人面頭前落氣，我袂放你煞。父親是變仙啊，笑容根本無路用。單調辦公會啊，就佇公視第一台。